থাইতে গিরিগিথানি বরণর দিন এহানাত কবিতা, স্বরচিত কবিতা বারো স্বরচিত এলাখানি আকেহান আকেহানলো ভিডিও আকেগি হংকরানি মনে ইয়া বহুতা। তে পৈলাকার পৈলা অর্জুনর প্রতি কৃষ্ণ বুলিয়া মোর স্বরচিত কবিতাহান লেংকরেছিলুতাই 92 ইংরাজির, 92 ইংরাজির নভেম্বরর 16 তারিখ। ঔবাকা লেংকরেছুহান। অর্জুনর প্রতি কৃষ্ণ, অমিত্রাক্ষর ছন্দলো ইকরানি মনেয়া ঔসাদে চেষ্টাহান করেছু। ভক্তমণ্ডলী, কত ভুল ত্রুটি থাইতই, নিজ গুণে ক্ষমা করিয়া শুদ্ধ করিয়া হুনে দিবাং। জয় শ্রী শ্রী রাধা গিরিধারী কি জয়, শ্রী শ্রী নিতাই গৌর পঞ্চতত্ত্ব কি জয়, শ্রী শ্রী গুরু মহারাজ কি জয়, অনন্ত কোটি বৈষ্ণব ভক্তবৃন্দ কি জয়। অর্জুনর প্রতি কৃষ্ণ। যুদ্ধ দামামা বাজিল পার্থ, রহাতর দেবদত্ত শঙ্খ শিরোমণি, ফুৎকার উড়ি পাঞ্চজন্যে মি। নিক্করেয়া 14 ভুবন, সপ্ত স্বর্গ, সাত সমুদ্র, মর্ত্য পাতাল, ক্ষিতি অপ তেজ, মরুৎ ব্যোম, দেবদৈত্য, মানব দানব, যক্ষ রক্ষ, শত্রুপক্ষ, তুমুল যুদ্ধ টঙ্কার দিয়া অগ্নিদত্ত গাণ্ডীবে। শত্রু নিধনে বাসিয়া নিকালা আগ্নেয়াস্ত্র, ব্রহ্মাস্ত্র, পশুপতি যম, বরুণ কুবের, ইন্দ্র অগ্নি, প্রজাপতি শিব দিব্যাস্ত্র, পরল পরল, মারল মারল, কঠিন তরল, নিকালেয়া জি নিবাদে পানিল, দেহকা যোদ্ধা বিচিত্রতর দেবপ্রদত্ত গুরুপ্রদত্ত শিক্ষা। সারথির ফামে মোরে বহুয়েয়া, থক নেই তোর বেয়াপার সাদে কুরুক্ষেত্রে, একনাপার মুঙে যুদ্ধ বিমুখ ভাব গম্ভীর মূর্তি দরিয়া, মুরগ নঙেয়া বনা। হার নাপারতা তি, মান সম্মান ব্যক্তিত্ব মোর, শৌর্য বীর্য বীরত্ব হাবি যারগা সুময়া কুরু মহারণে, তোর বিজয়ী রথর সারথির পদে বইয়া। লাজ দিলে আজি দেহেয়া জগতে পার্থ সারথি কৃষ্ণ। তোর সালে মি এরা দিলু লাজ পরম আত্মীয় প্রাণপ্রিয় সখা। হে ত্রিভুবন খ্যাত কুরুকুলদীপ পাণ্ডু বংশে ইন্দ্র অংশে ঔরসে ইমা কুন্তীর জনম ভূতলে তৃতীয় মধ্য পাণ্ডব। হে অর্জুন, জ্ঞাতি বিচার না করি যুদ্ধে। বপাক ভীষ্ম, দ্রোণ গুরুতর, মামাক শল্য, কর্ণ শকুনি, কৃপাচার্য, পরম সুহৃৎ অশ্বত্থামা, স্বর্গ মর্ত্য পাতাল ফুকইয়া আহিতারা যদি যুদ্ধে অলইয়া শত্রুপক্ষ কাণ্ডারি, ক্ষাত্র বীর্যে মিকুপে তানুর করিস দর্প চূর্ণ। থক নেই তোর আঞ্চিল না, শত্রু প্রতাপ খর্ব করিয়া পিদাদে মাল্য পাণ্ডু বংশ জ্যেষ্ঠ শ্রেষ্ঠ ধার্মিক যুধিষ্ঠিরে। উজ্জ্বলয়া বহক পালয়া পৃথ্বীজয়ী চক্রবর্তী রাজার সিংহাসনে। কৃষ্ণপ্রিয় হে পার্থ, হৃদিগ যারগা ফাটিয়া, মনে পড়লে ধার্তরাষ্ট্র কুরু দুরন্ত দুর্যোধনর হিংসা নিন্দা, অন্তিমে তার কপট পাশা, কর্ণ শকুনি কুমন্ত্রণা, বস্ত্রহরণ লক্ষ্মী স্বরূপা, যজ্ঞ প্রতিমা, পঞ্চমহাবীর প্রিয়তমা, সতী পাঞ্চালী দ্রুপদ সুতার, খল চূড়ামণি দুঃশাসনর পাপপঙ্কিল আতে। হে অর্জুন, প্রতিহিংসার জিগ জ্বলিল উঠিয়া, প্রতিহিংসার জিগ উঠিল জ্বলিয়া, থক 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 কাপের মাটি, বাগিয়া পড়ের হিমাদ্রি চূড়া, হাগর তারা পড়ের কেলইয়া, জোয়ার উঠের মহাসমুদ্রে, অমৃত যুগ হমেইল এবাকা যুদ্ধ জুয়ার উঠক। প্রলয় বন্যা শাণিতাস্ত্রে বহাদে শত্রু রকতে। কুরু কলঙ্ক নেয়ক বিশ্বে, শত্রুশূন্য অক পৃথ্বী, প্রতিজ্ঞা কর পূর্ণ জগতে। উড়ক কীর্তিধ্বজা দিগ্দিগন্তে যুগ যুগান্তে, অয়া থাক তোর ক্ষত্রিয়তার অজর অমর অচল অটল সাক্ষী। কবিতাহান এপেই লইল গিরিগিথানি, অত ভুল ত্রুটি থাইতই, নিজ গুণে ক্ষমা করে দিবাং। চেষ্টাহান করেছিলু তা কনাকে, 92 ইংরেজিত অমিত্রাক্ষর ছন্দর কবিতার রচনা করানির চেষ্টা করেছিলু তা। আদুহান আজি পাঠ করিয়া হুনুয়েলু। এ কবিতাহান মোর ইউটিউব চ্যানেল উগত বরাইয়া থনা মনাসু। ভক্তমণ্ডলী, আমি গেলেয়া গেলেগাও এ কবিতা তা থাইতইতা, এ ইকরা তা থাইতইতা, থনার ব্যবস্থাহান করানি লাগের, উহানর কা মি চেষ্টা তা করৌরিতা। ভক্তমণ্ডলী, রাধে রাধে।